కాసగారో రన్నో చిన్నన్న నీ కష్టమంతా తీరును రో రన్నో చిన్నన్న. నవధాన్యాలను గంపకెత్తుకొని చద్ది అన్నము మూటగట్టుకొని నవధాన్యాలను గంపకెత్తుకొని చద్ది అన్నము మూటగట్టుకొని ముల్లుగర్రను చేతబట్టుకొని ఇల్లాలను నీ వెంటబెట్టుకొని ఇరువ కాసగారో రన్నో చిన్నన్న నీ కష్టమంతా తీరును రో రన్నో చిన్నన్న. కోటేరును సరి చూసి పన్నుకో ఎలపటదా పట ఎట్ల తోలుకో హోయ్ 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 చాలు తప్పక కుండ్ర వేసుకో విత్తనమ్ము ఇసిరిసిరి చల్లుకో ఎరువ కాసగారో రన్నో చిన్నన్న నీ కష్టమంతా తీరును రో రన్నో చిన్నన్న. పదవులు స్థిరమని భ్రమిసే వాళ్ళే బోట్లు గుంచి నేను మరచే వాళ్ళే నీవే దిక్కని ఒత్తురు పదవు నీవే దిక్కని ఒత్తురు పదవు రోజులు మారై రోజులు మారై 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 రోజులు మారై ఇరువ కాసగారో రన్నో చిన్నన్న నీ కష్టమంతా తీరును రో రన్నో చిన్నన్న. It was a very, very, very good performance. What I felt was, if you have taken half semitone higher, if your Shruti was half semitone, you might have got more clarity in the voice, and that was what I felt. నువ్వు శృతి ఎందుకు తగ్గించి పెట్టుకున్నా నాకు తెలుసు. అది ఎక్కడ ఎక్కువ ఉందంటే మొదటి ఆలాపనలోనే ఉంది. స్లోగా పాడి చూడు. ఫస్ట్ సంగతి, ఫస్ట్ ఆలాప్ ఈజీగా వస్తుంది. ముందు స్లోగా పాడు. అది విషయం. ఫస్ట్ క్లాస్. తర్వాత ముద్దుపడిపోయింది, వయసు అయిపోయింది నాకు. నీకు ఈజీగా వస్తుందమ్మా. నేను ఎందుకు చెప్తానంటే ఆ సంగతి ఏంటని తెలిస్తే చాలు, ప్రాక్టీస్ చేస్తే వస్తుంది. ఎంత అద్భుతంగా పాడుంటారు జిక్కి గారు. ఎంత అద్భుతంగా ఉంటుందో ఆ ఆలాప ఆవిడ పాడింది. భలే ఉంటుంది ఆ బిగినింగ్. అసలు రావడమే అంత అత్యద్భుతంగా ఉంటుంది. ఈ పాట ఒక దశాబ్దం రోజులు కదిలించేసింది సార్ ఆంధ్రదేశాన్ని అంతా కూడా. తమాషా ఏంటంటే ఈ పాట మీద